deal. Yeah, 슬슬. 대편 잘 싸운다. 7탄 남았지? 뱀을 베버리지. 죽창을 받아라! 너무 세다, 너무 세. 너무 세! 백병도 죽일 때가 됐는데. Tired of waiting around. 딴딴딴딴딴. 저거는 전투 프로토콜 중이고. 아! 아, 두 번 주지. 남았네. 1등 남았네. 일단 지금 내가 처리해야 될 게 뱀이랑 맥이랑 이거지. 일단 맥 위치가 너무 위험하다. 죽이자. 이지로 이거 한 대 맞아주고. 잠을 죽여야겠네. 오, 나 더블 클릭해 버렸어. 오, 큰일 났다, 큰일 났다. 건데 괜히 부상당했네. 아, 이게 프레임이 드랍돼가지고 일단 넌 처형이다.
주홍의 복수. 똑같이 보여줘. 이제 가야 되는데 마지막 스캐너 돌려봅시다. 혹시나 애들 남았을지 모르니까. 인간이 다 민간인이네. 탈출각 잡죠. 여기서 없는 것 같은데. 6탄 남았죠. 여기서 올라가도 되겠지. 이쪽에 붙으면 되겠다. 6턴이나 남았으니까 천천히 갑시다. 와 진짜 94%가 또? 역시 엑스컴이야. 다 왜 이런지 모르겠어. 옵션 좀 많이 낮춰볼까? 뭐가 막 박살나네. 아씨 뭐야 잠깐만 불났어. 뭐야 불났는데 그냥 가네? 그렇게는 이번 타에 다 갈 수 있나? 어? VIP가 좀 부족하네. 아니 경력 같은 소리 하지 마. 경력 쓰면은 정말 못 가잖아. On Overwatch. Come get some. Scanning. Got it covered. Got it covered. 아르콘 불타는 토니바퀴. 아 이게 랜덤으로 꼽히는 거구나. 확인하고 가야 돼. 아, 다음 타에 또 움직일 수 있네. 어, 뭐야, 쿨이 없어 이거. 아니 애들이랑 상관없는데 이번 턴에 다 도망갈 수 있어. 뭐야 이거. I'm all over. Location confirmed. 정배 저 연구해요 연구.
근데 이거 화상 안 입지? Getting it done. 한턴 기다려볼까? 민간 줄게. 15 hostile interceptors are on high speed approach. Your window for extraction is closing. 이거 끝나면 제시랑 해 봅시다. 이게 지금 내게 너무 심해서. Get out of here. VIP secure and in position for evac. VIP secure. 저거 다 페이스리스야. 민간인처럼 보이지? 다 페이스리스예요. 난 그걸 다 간파할 수 있지. 캐리건을 버리고 탈출한다. 지금 당장. Impressive work, Commander. The aliens are probably still wondering what. 정상은 부상도 아니지. 데이터 캐시 얻었다. Considering the limited resources available. 이러면 정보가 좀 빵빵해지겠네. You have still managed to exceed my expectations. Excellent work. 아, 일단 제접부터 합시다. 와, 프레임 진짜 장난 아니야. 이거 빨리 패치해야 되는 거 아닌가? 너무 렉이 많이 걸려. 이게 970인데 근데 그래픽을 풀어보라는 것도 아니고. 옵션을 타입하자. 980도 렉걸린데. 근데 보니까 내가 까마님 방송 봐도 까마님 컴퓨터 좋잖아요. 근데 그분도 렉걸리더라고. 딴. 그냥 이거 최적화가 안 됐어. 아니 그 게임 자체의 그래픽은 이 정도면은 그냥 550이나 그런 걸로 해도 돌릴 수 있어요. 650, 960 해도 돌릴 수 있을 것 같은데. 이게 많이 먹는다고. 엑스컴2 자체가 뭔가 좀 부드러워진 것 같지? 강화무기 두 개 이틀 하고 그 다음에 이제 레이스슈트? 뭐 워셔츠? 뭔 차이가 있는지 모르겠네. 레이스랑 워셔랑 뭐랑. 지금 여기지. 무기는 새가 없어. 이게 풀티어예요. 무기가. 적용 어차피 쏘지도 않고. 예비 부품. 모든 프로젝트 비용이 50% 감소합니다.
이제 이거 가면 되지. 이지 부산 끝나면 가자. 그러면은 내가 지금 월급 받고 본진 안 갔다 왔죠. 정보도 setting course for sector 12 East Africa. 지금 거의 그런 것 같아. 내가 봐도 플라즈마 블래스터. 플라즈마 블래스터. 암장 가서 팔아야겠다. 레이스 하나 만들어 볼까? Sounds good, Commander. I'll let you know as soon as the project is ready for deployment. 암장 가서 한번 확인하자. Plotting new course. Market is open. 합금. 정보가 근데 별로 없는데. 크리스털 하면은 크리스털 하면은 저격총 만들 수 있는데 내가 지금 정보가 좀 더 중요하지 않을까? 데이터 캐시 하나 있으니까 이거 하나 할까? 데이터 캐시 하나 있다. 하나 주웠으니까 데이터 캐시. 보급 레저 주는 게 이거 하나 파도 돼요. 그리고 어딨어? 부자니까 굳이 팔아 안 될 것 같아. 아, 팔아도 될 것 같아. 완전 공수자 됐다. 지금 이지가 부산 며칠 남았지? 3일 남았지? 세팅 코스 for East Africa. 지금 다 했어요. 할 수 있는 돈으로 할 수 있는 거 다 했어. 저격총 빼고. Welcome, Commander. 뭐 과학자 이런 거나 살까? 이런 것도 하나 사? 이군 많으면 좋잖아. Central, Commander. Excellent. My analysis of the fragmented codex data is almost complete. The information I've uncovered so far outweighs the loss of the Shadow Chamber, as you'll see. Is that an elder? Haven't seen one in at least a decade. Yes, and I believe I now understand why. The elders appear to be afflicted with an aggressive form of tissue degeneration, rapid muscular atrophy, to a degree I had not even thought possible. So they're dying. Sounds like our job just got a whole lot easier. As with most things involving this adversary, it's never quite that simple. The elders have been aggressively searching for a cure to their condition for centuries. Each time they encountered a new species, they procured what genetic information and material they required and moved on to the next world. Until now. I believe they found something in us. Something important enough to cause them to take root. A cure? Not that I can determine. Several key files were previously deleted as part of something called the Avatar Directive. Avatar. We need those files. Were I to gain access to a fully functioning codex, I might be able to recover them. Or blow the entire ship to hell this time around. I didn't say I needed the creature here, Bradford. I am confident I could access the unit remotely, provided your soldiers can get close enough to it in the field without
destroying it first. That we can arrange, Doctor. 이제 코덱스 스컬즈 가라는 거네. New objective added. 1,000,000원 감사합니다. Commander, now that we've managed to bring the alien's artifact back to the Shadow Chamber, we should start the analysis as soon as possible. It's risky, but I don't see any way we can avoid powering it up if we're going to understand how it works. We're ready to move when you are, Commander. I've updated our objectives based on the latest information. Just give the word and I'll get started, Commander. 오! 야, 이러면은 이러면은 데모 데모를 빼야 되나? 실비는 뺄 수 없어. 쟤 실비는 첫 번째 미션부터 나오네. 야, 걔는 못 빼. 아, 근데 데모 근데 나 고생해서 키웠는데. 아, 쟤한테. 내가 의식불명 풀 게 없는데, 근데 회복하거나 아 치료하거나 회복시킵니다. 이게 되네. 이게 회복도 된다는 거겠지? 의무병 위협평가 가디언 레스토레이션 룰세트 좀 만들어줘! 4,444만원 감사합니다. 근데 얘는 제라툴처럼 생겼네, 기본적으로. 기본적으로 제라툴처럼 생겼는데, 복면에 머리만 바꾸면 될 것 같은데? 머리만 신경삭 해가지고 이거 피부 색깔을 좀 까맣게 해야 되는데. 피부 색깔 약간 파래야 되는데. 암흑 기사. 암흑하게 가자. 도시 아니야, 도시랑 머리 스타일 달라. 얘는 신경삭이 있잖아. 외계인으로 가자. 제라툴은 외계인이죠. 더 검은 거 없나? 뭐야 이게? 해골.
이건 고스트가 된대 근데 진짜. 센치. 센지 만들자고? 센지를 어떻게 만들지? 일단 머리가 없어야 되는데 그러면. 아니 근데 아 문신 색상 어? 페이스팬트 색상 못 봤구나? 아 몰라 나 이게 한계야. 이안기야. 아니 센지 머리 앞 그냥 문신은 페이스팬트 없앨까? 근데 센지 얼굴 하얀데? 인종을 바꿔야 되나? 이게 그냥 하얀가? 이게 더 하얀가? 페이스 페인팅 하자 그냥. 아 몰라 이게 한계야. 후드 씌워줄까? 맞아 맞아 맞아. 후드를 잊으면 안 되지. 어? 없어지는데 근데? 모자 하나 씌워주자.
몰라. 모드를 깔아주던가. 아니다. 더 이상 못하겠어. 이게 나 한계야. 니들이 모두 깔아서 완벽하게 만들어봐. 어? 무기 이거 바꾸면 안 되는데. 무기 이름 바꿔야 돼. 근데 어차피 해킹은 상관없을 것 같은데. 센지 무기는 처형자지 당연히. 얘가 직업이 처형자인데. 이건 해골 없나? 스마일. 브라질 어쩔 수 없네. 스컬잭, 너는 은퇴야. 아, 금수저들이 홀로그램이 너무 커. 홀로그램이 너무 압도적이야. 홀로그램이. Commander? I don't think you'll find anyone on board this ship who feels the least bit sorry to hear the elders are dying off. 금수저 낙하산이 다 어벤져 전령 필요 없지. 이제 그럼 가면 되겠네요. 이제 이지 다 끝났나? 잠깐만. 뭐가? 뭐가 또? 아, 저 뭐야 또? 아, 티 좀 내지 말라고. 일간 베드로, 오늘의 유다 다 싫어해 난. 난 고결밖에 안 좋아. 아니 고결도 솔직히 싫어 요즘엔. 다 쓰레기야, 다 쓰레기. 니들은 다 쓰레기야. Setting course for Eastern Europe. 우린 모두 쓰레기야. 메갈로베니아 5,000만원 감사합니다. 우린 모두 쓰레기인데 그나마 고결러들은 그래도 불릴 수가 같아.
이러면은 얘가 정마가 다시 딴 거 들어야겠지? 정마가 코덱스 꽂아야 되잖아요. 그러니까 성광 하나 드립시다. 뭐야, 이제 어디갔어? 어? 정상이 나지? 타냐 와야되나? 근데 타냐 유령이 없는데? 타냐 유령이 없어가지고 그냥 케이던스 쓰는게 나을 것 같은데. 아니면 이틀 기다리던가? 그래, 이틀 기다리죠. 뭐 구이 바로 가야 되는 거 아니잖아. 기다렸다 가자. 유령의 문제가 아니라 자맹이 있어요. 자맹이 있어야 돼. 이제 키울 이유 없어. 그냥 사면 돼. 다 Ariums continue to make progress on the Avatar project. If we're going to slow them down, we'll need to move fast. 뭐 이거 차도 세. 상관없어. 열심히 연구해라. 몇 칸짜리냐 이거? 이제 왔나요? 이제 왔고. 가자. Setting course for Eastern European Ward. 칼도 언젠가 해줘야 되는데. 근데 어차피 칼질 안 하니까. 칼질이 너무 효율이 안 좋아. 부품 3개 다는 거는 대륙 보너스가 있어야 돼요. 오케이, 이렇게 넣고 최종 템 점검하고 맞다, 저격총. 개머리판 달아주면은 개머리판 달아야겠다. 이거는 개머리판이 맞아. 왜냐면은 얘는 저격을 거의 안써. 저격 거의 안쓰니까 딸피 남아있는거 멀리 있는거 강제로 맞추게 하자. 이게 맞는거 같아. 오빌리스크에서 업그레이드해가지고 이온 캐논을 바꿉시다. 깔끔해 가까워. 재석 캐논 타선 지금 깔끔하잖아. 깔맞춤.
번도 확인하고. 몇 개면은 또 메인 미션 몇 개 남았지? 메인 캐 얼마나 남았어요? 한 3개 남았나? 내 경험상 엑스컴 메인 캐가 그렇게 많진 않은데. 15개? 오케이. 오늘 42분. 1시간 하나씩 한다면 오늘 엔딩 올 수도 있겠네. 정말 세레브엔 날인데스. 이지도 무기 바꿔달라고? 매챙이 유산을? 근데 타이커스의 무기도 타이커스의 유산도 바꾸긴 했는데. 코데스에게 스컬잭 사용하기, 가공시설 조사하기, 이거 두 개 한 번에 하면 되겠네. 여기 조사해야 된다는 거지. 사실상 실비도 특수 능력은 없는데 거의 이제 마스코트급이라 얘는 못 빼. 얘는 지구 처음부터, 첫 미션부터 오네라. 뺄 수가 없어. 오케이. 그리고 뭐 스포하지 마. 나 지금 못 봐서 그런데 만약에 내 눈에 띄면 그냥 바로 칼찰태. 뭐야? 톤이 왜 이렇게 늦게 넘어가? 일단 스컬잭을 빨리 사용하고 싶은데. 일단 여기 고지대를 얼마 쓸 수 있나 맵 정찰해봐야겠다. 나 한 번도 안 껴봤다니까? 나 튜터만 해보고 하는 거야 지금. 그리고 스폰은 농담도 그냥 농담처럼 보여도 이게 진짠지 가짠지 내가 모르기 때문에 그냥 설치해요. 그러니까 농담도 안 하는 게 좋아. 난 그게 진짠지 가짠지 모르잖아. 일단 스캐너 하나 던져야 될 것 같은데 저기. 타선은 데리고 와서. Understood. Moving out. 일단 여기 언덕이 내 건지 확인하고. 코덱스다. Commander, that codex provides the ideal opportunity to infiltrate the Advent network.
We will need to move in with the Skulljack to initiate the process. 네, 저번에 스컬제 꼽았을 때 다른 애가 왔거든. 그러니까 턴 낭비를 턴 남기고 해야 되는데. 꼽으려면. 저번에 장교한테 꼽았더니 제가 날아와가지고 망할 뻔했지. Got it covered. 이제 이 주변 얘가 싸우면은 아마 내가 이니시 걸면은 한 놈은 이 얘가 순간적으로 이쪽 붙을 것 같은데 여기 와놈 그리고 얘는 이쪽 나올 거야. Understood. Moving out. 얘는 여기서 다음 턴 스캐너 걸고. 정마가 이즈릴로 오고 어 무슨 프레임이 올라가질 않아. 4주구에서 딱 올라 탓선을 믿지 마라. 탓선 같은 소리 하래. 탓선 안 믿으면 누가 믿냐? 누굴 믿냐 지금? 신성 모독하지 마라. 저기 더 있다. 저기 더 있는데 얘들은 애들 할 거리는 아닌 것 같아. 그럼 여기서 여기까지 봤으니까 또 아까처럼 보면은 여기까지는 없어요. 여긴 없어 확실히. 이러면 이제 싸워도 될 것 같죠. 빨리 싸울 준비합시다. 10-4. 솔리드 카피. 나 한 대 쳐서 불러야겠는데 이거? 너무 멀리 갔다. 어? 이거 오는 거 아니지? 저 도배하지 마라. 다섯 줄 이상은 책임인데. 한 번만 봐줄게. 원래 세 줄 이상 칼퇴야. 한 번은 자비를 베풀어 줄게. 여기까지죠. 얘가 여기까지 나오면은 될 것 같기도 한데. 일단 지금 더 가면은 얘들이 에드날 각이야. 그러니까 화력은 충분하니까 저격에 굳이. 혹시 모르니까 날 손썰읍시다. 간지봐. 좋아서 앞으로 놔줬을 거예요. 짠. 정마가 집에 있으면은 지금 애도 될 것 같은데 왠지. 죽이는 게 안전하지 않을까? 일단 뭐가 날아올지 몰라. 정지를 쓰기에는
지금 쓰기에는 뭐가 나올지 몰라. 그러니까 일단 꼽아봐. 어디서 하는 거지? 저 뒤에서? 여기서 안 돼? 스컬제? 이거 스컬제 경로 지정을 어떻게 하는지 모르겠어. 여기서 가면은 지금 뒤에 에드네스 때 죽을 수가 있어. 그럼 경력까지 써야 돼. 지금 쉬야 되지. 안 되네. 최악의 상황에 정지까지 써야 되는데. 다시 해보자. 아니면 좀 움직인 다음에 한번 바뀌려나? 아, 분명 여기까지 갈 수 있는데, 이거. 아, 몰라. 샌드 찾던 판인데, 능력 보여줘. 능력을 보여줘! 방어는 15%. 체력은 그렇게 높지 않네. 뭐 하는 애지? 새로운 놈을 볼 때마다 위기가 오는데, 보통은 지금은 정지가 있으니까. 지배 확률? 쟤 지배가 안 되는데? 일단 얘는 정지해야겠다. 쟤 뭔지 모르니까 일단 정지해야겠어. 이제 이거 처리해야 되죠. 정지가 안 된다고? 뜨잖아 정지. 자꾸 이상 소리하지 마. 일단 안 해온 거야. 이상 소리 하지 마 또. 일단 마무리하고. 아 또 이따 하여튼 채점 봅니다 이제. 낙세한 놈들 다 책은 먹여야지. 이러면 선정지 해야 되잖아. 쟤들 자꾸 20병 도주기 해가지고 해본다 진짜. 벌써 거진 유포도 맨날 하니까.
일단 부리를 뽑아야 돼. 얘를 다음 턴에 처리해야 되는데 일단 얘를 죽이고 움직이고 죽이자. If you say so. 그 위즈가 다음 턴에 속사로 쏴버리자. 얘도 막 맞으면 막 분열하고 그러나? 일단은 그냥 해보자. 뭐야 방금 플러스 5가 피찬 건가? 파열이 너무 확률이 낮은데? 일단 산성으로 방어도를 깎읍시다. 어 뭐야 화상 입고 산성 면역은 아니네. 아, 맞으니까 자리 옮기는구나. 아유, 진짜 너! 안패 뻗겼으니까 그래도. 와, 회피도 있어? 뭐야, 이거 왜 이거? 뭐야, 얘? 뭐야, 이거 왔다 갔다 오래. 아, 이거 속사 쓰면 안 되겠는데? 나 트리플 쓰면 안 되겠는데? 뭐 미친 듯이 왔다 갔다 오리는데? 와, 회피 장난 아니다. 회피 짱나는데? It is clear. 미스플스. I'm on it. 어, 저거 되게 까다롭겠네요. 일단 기계가 아니라서 극딜이 안 들어가. 약간 까다로울 것 같다. 나중에 나오면.